သာသနာတော်နှစ်2558နှစ်ကောဇံတင်္ဂရိ1386ခုနှစ်ဘာသာလဆန်းသုံးရက်2014ခုနှစ်ဇူလိုင်လ29ရက်မန္တလေးတိုင်းဒေသကြီးပြုံးလင်းခရိုင်ပြုံးလင်းမြို့နယ်ပြင်းစားရွာဤပညာတက္ကသိုလ်ရဏဘုဆိုင်ဘာစီတီဝိနည်းသဘင်ခမပြင်ဆင်ခြင်းပပြုလို့အပ်သည်ဤပညာတက်ကတူယရနာဘုံဆိုင်ပါစိတ်တည်မိသားစုဤစတုထအခြေဝါဇသင်္ကန်းဆက်ကလူတန်းသည့်လူတော်မင်္ဂလာအခမ်းအနားအနုမောဒနာတရားယမလူမျိုးတွေသိရှိကြတဲ့ချက်တည်လို့ခေါ်တဲ့စကလုံးကပါဠိလိုကြတော့အလုံးသိတဲ့အတိုင်းတိရိဆိုတိရိလို့လဲသုံးတယ်တိရိလို့လဲသုံးတယ်ပါဠိအစ်စ်အမှန်ကတော့တိရိလို့ပြောရမှာပေါ့တော့မြန်မာစာမှာစကလုံးလေးတွေကရှင်းနောက်ပြောင်းထားတာလေးတွေရှိတယ်ဆိုပါစို့ပရိခာရဆိုတဲ့ပါဠိစကားကိုမြန်မာကပရိခယာလို့ခေါ်ကြတယ်ပါဠိစကားပဲပါဠိစစ်စစ်အမှန်ကန်သုံးမယ်ဆိုရင်ပရိခါရလို့သုံးအောင်ညမလို့သုံးလိုက်တဲ့အခါကျတော့ပရိခါရကနေပြီးတော့ရေးချကိုနောက်ပြောင်းပြီးပရိခယာဖြစ်သွားပြန်တယ်တန်တာရဆိုတဲ့ပါဠိစကားကိုတန်တရာလို့တန်တရာလို့ဒီလိုပြောင်းဆိုသလိုပဲအဲ့ဒါလို့အနည်းငယ်လေးရှင်းအောင်ပြောင်းနေတာလေးတွေဟိုရင်းပေါ့စလုံးအတူအရှင်ရှိတဲ့တည်းမှာအတူအရှင်ပြောင်းသွားတာလေးတွေရှိတယ်။တော့ပါဠိအစမှန်ကတော့ပရိခါရတို့တန်တာရတို့ဆိုတာလိုပဲဒီမှာလဲတိရိဆိုတာပါဠိအစ။မြန်မာလူပြန်တဲ့အခါမြန်မာလူခေါ်လိုက်တဲ့အခါမြန်မာလူမျိုးရဲ့နှုတ်ထဲမှာတိရိလို့ဖြစ်နေတယ်။ဟုတ်လား။ဤနဲ့ဤပြောင်းနေတာလို့ဆိုလိုတာပေါ့။အဲ့ဒီတိရိမြန်မာတွေပြောတဲ့သီရိမြန်မာလူจิตရေจิตရေဆိုတဲ့လူတိုင်းလူတိုင်းကจิตရေရှိတယ်จิตရေရှိတယ်နဲ့ပြောကြပါဘယ်အရာကိုจิตရေသို့မဟုတ်သီရိလို့ခေါ်တယ်လဲလို့ဆိုတဲ့အခါဒီစကလုံးလေးရဲ့အဓိပ္ပာယ်ကိုဖွင့်ဆိုတော့သီရိတိပုံညပညာနာမေတံအဓိဝဆနာစတေဆိုဒီမှာကုသကောင်းမှုနဲ့အတ္တပညာကိုဆုလို့ရတယ်ကုသကောင်းမှုနဲ့အတ္တပညာအတ္တပညာကောင်းမှုနဲ့ပညာပေါ့ဒီနှစ်ခုကိုစတေလို့ခေါ်တာအဲတော့ကောင်းမှုကုသရှိတဲ့ပုဂ္ဂိုလ်လည်းကောင်းမှုကုသလှုပ်ခြင်းညတို့ပုဂ္ဂိုလ်ရဲ့မျက်နှာအစဉ်ကြည်လင်ခြင်းဘဝမှာအောင်မြင်ခြင်းလို့ဆိုရက်จิตတည်ကိုရရှိနိုင်ကုသိုလ်ကောင်းမှုလှုပ်ခြင်းအပြင်လည်းจิตတည်ကိုတိုးစေနိုင်จิตတည်ဆိုဒီမှာကုသိုလ်ကောင်းမှုဒီနေ့ဤပညာတက်ကတော့ဆရာဆရာမတွေကျောင်းသူကျောင်းသားတွေဝန်တန်းတွေအလုံးစုပေါင်းပြီးတော့ပါဇတိငံဆက်ကလူတန်းကြတယ်အခါအားလျော်စွာမိမိတို့ကိုယ်ဝေရာပါသာတရားကိုကောင်းမှုကုသိုလ်ပြုလုပ်တဲ့အနေအားဖြင့်ပါဇတိငံဆက်ကလူတန်းခြင်းဌာနကောင်းမှုဌာနကောင်းမှုလုပ်တဲ့အခါမှာသီလစောင့်တည်ခြင်းတရားဓမ္မနာယူခြင်းလို့ဆိုတဲ့ကုသိုလ်ကောင်းမှုတွေကိုပေါင်းစုပြီးတော့ဒီကနေ့ပြုလုပ်ကြကောင်းမှုဆိုဒီမှာဘာဖြစ်လို့ကောင်းမှုလို့ခေါ်ရသလဲကိုကြိုက်လို့ကောင်းမှုလို့ခေါ်ရလားဘာကြောင့်ကောင်းတယ်လို့ပြောရသလဲလို့ဆိုတဲ့အခါမြတ်စွာဘုရားကရှင်းပြထားတဲ့စကားလုံးလေးရှိတယ်ကောင်းမှုလို့ခေါ်ရခြင်းရဲ့အကြောင်းလေးကိုရှင်းပြတယ်ယံကတ္တဝါ
Jinsa kaman ketan taru kadawa nanu tepati. Yada padido tumeno wibakam padidivati. Yasabya hore segalawaro pali badane hore. Eri pali badane hore yasabya segalawye debega barosu. Kamu sudi mare. Lupi ele. ไส้ปูย่าดาမျိုးမဖြစ်စေဘူးကိုလှုပ်ထားတဲ့အလုပ်တစ်ခုတည်းไส้ปูย่าดาမဖြစ်ဘူးဥပမာမဲ့ဒါနကောင်းမှုလှုပ်လို့ไส้ปูย่าดาတိလာဆောက်တိလိုက်လို့ไส้ปูย่าดาတလူဟာတွေမရှိဘူးမိဘကိုပြည့်စုံလုပ်ကျေးလို့ไส้ปูย่าดาစာကျိုးစားလို့ไส้ปูย่าดาဒါတွေတခုမှမဖြစ်ဘူးလှုပ်ပြီးရင်ไส้မပူရဘူးဒါကနံပါတ် 1 ချက်ကတော့အကျိုးကိုလုပ်တဲ့အလုပ်ဟာတနေ့ကျရင်အကျိုးပေါ်တာဆိုပါစို့တည်တည်ဆိုင်ရင်သီးတဲ့နေ့ဆိုရှိတယ်ကိုဆိုင်တဲ့သီးပင်အသီးပင်ဆိုင်မယ်ဆိုရင်သီးတဲ့နေ့လာလိမ့်မယ်အပွင့်ပင်ဆိုင်တယ်ဆိုလို့ရှိရင်ပွင့်တဲ့နေ့လာလိမ့်မယ်အဲ့ဒါလို့အသီးအပွင့်ဖြစ်ပေါ်လာပြီဆိုတဲ့အချိန်မှာ ဒီဒီပွင့်ကိုမိမိရရှိသလိုပဲကိုလုပ်တဲ့လုံရတစ်ခုဟာတနေ့တစ်ချိန်ကြာလို့ရှင်အကျိုးတက်ရောက်မှုဆိုတာဖြစ်ပေါ်လာဥပမာမယ်ကိုရနာဘုံစိုက်ဘာစီတီဆက်လင်းပြီးတော့ဒီမှာနိဗ္ဗာန်တက်ကတူဖွင့်ထားတယ်နိဗ္ဗာန်တက်ကတူတက်ရောက်သင်ယူနေကြတဲ့ပေါင်းသူကျောင်းသားတွေ တနေ့ကျတော့မိမိရဲ့ကျိုးပန်းအားထုတ်မှုအတွက်ဒီဘွယ်နေသဖြင့်ခမကြီးတဲ့မှာဘွယ်ယူရတယ်ဆိုတာလာအောင်ပါလေဘွယ်ရလာတယ်ဆိုအဲ့ဒါအကျိုးတည်ရောက်မှုပေးတဲ့အချိန်လို့ဆိုလို့တယ်အဲ့ဒီအချိန်မှာဝမ်းမြောက်ဝမ်းသာအကျိုးကျေးဇူးကိုခံစားရတယ်လို့ဆိုတယ်အဲ့ဒီအကျိုးပေးတဲ့အချိန်မှာဝမ်းမြောက်ဝမ်းသာဖြစ်တာ ဖြစ်စေတဲ့အလုံမျိုးဟာလည်းပဲကောင်းမှုလို့ဒီလိုခေါ်တယ်။အဲ့ဒါမြတ်စွာဘုရားကကောင်းမှုကိုသတ်မှတ်ပြီးတော့ဒီဖြန်းရှင်ဒီဖိုင်းလုပ်ပေးတာပေါ့ကောင်းမှုဆိုတဲ့သကလုံးလေး။အတုံးဆိုရင်ကိုကောင်းရင်ကောင်းတယ်လို့ထင်နေကြမှာဟော။ကိုကိုကြိုက်လို့ကောင်းတဲ့အကောင်မျိုးမဟုတ်ဘူး။ကောင်းမှုဆိုဒီမှာလုပ်ပြီးတဲ့နောက်စိတ်မပူရမှကောင်းမှု။ လုတ်ပြီးတဲ့နောက်အကျိုးဆက်ပေါ်လာတဲ့အခါမှာဝမ်းမြောက်ဝမ်းသာအကျိုးရရှိမှုဖြစ်မှကောင်းမှုလို့ဆိုလို့ရတယ်။အဲ့ဒါလိုပဲမကောင်းမှုကိုပေါ်ပြတဲ့အခါကျမကောင်းမှုဆိုတာဘယ်လိုဟာကိုမကောင်းမှုခေါ်တယ်။ဒါကိုပြောင်းပြန်ပြန်ပြီးတော့အတိအပယ်မှတ်လို့ရတယ်။လုတ်ပြီးတဲ့အခါမှာစိတ်ပူစေတတ်တယ် မကောင်းဘူး။ဘာလို့လို့မဟုတ်တဲ့လို့လှုပ်ထားရင်တို့မဟုတ်တဲ့လို့လှုပ်ပြီးတဲ့ပုဂ္ဂိုလ်စိတ်ပူနေ။စိတ်ပူနေတယ်။အားကြောင့်လို့ဆိုရင်ဒီမကောင်းမှုကနောက်ဆုံးမှာကိုမဟုတ်တာလှုပ်ထားတာလူသိမှလည်းစိတ်ပူတယ်။ဒါတခုနော်။လူသိသွားလို့အပြစ်ပေးခံရမှစိတ်ပူတယ်ဟော။စိတ်ပူနေရ။မဟုတ်တာလှုပ်ချင်းစိတ်ပူမှု။ လူသိသည်ဖြစ်စေမသိသည်ဖြစ်စေမူရီတောက်စားတာရောတစ်ချိန်ကျတော့စိတ်မပူရဘူးလားဆိုပူရ။ကိုရှိသည်ရှိဆိုပြီးတော့အပေါင်းအသင်းနေနဲ့ပလင်းထောင်နေဆိုတော့နော်ဘယ်သူမှမတော့အပြစ်မတင်ဘယ်အချိန်မှစိတ်ပူရတယ်အောင်ဆိုလို့ရှိရှင် အဲ့ဒီလုတ်ပြီးတဲ့နောက်မှာတနေ့တစ်ချိန်ကျတော့ကျမကြီးထိခိုက်လာပြီဆိုရင်စိတ်ပူလာရပြီအဲ့ဒါအဲ့အကျိုးဆက်တွေကိုခံစားရမယ်လို့သူတို့ပြောတယ်အဲ့အကျိုးဆက်ပေါ်လာတဲ့အခါမှာလည်းပဲကြိတ်မိတ်ပြီးတော့စဉ်းစားရနေခံစားရတယ်ဆိုလို့ရှိရင်လေမကောင်းမှုလို့သတ်မှတ်တယ်ဒါကြောင့်မို့ကောင်းမှုမကောင်းမှုဆိုဒီမှာ
เราบีใส่ปุยาระมาปุยาระเนี่ยทำมาเด้ชิบอลาระเจ้าเจสุบูยาสีลาระเชยมาวันตายาระเนี่ยวันมาตายาระดีนึกคุเอร่าโอ้จังจิวิโรกามุมกามุลุยาสับยาขวัญชะตามาเด้เอร่าบุรามาดาวินตุโรเซนีพยาโอ้โกเวเรสุระพาดเวโกเวจาระเลลุเมลุชิ เนี่ยสาวยาสิกาปุ่นกูอนุบริพยาเย่มาซาโมเร่ขันยโนลาพยาโอ้โกเวสิกาเชนเชนน้ำว่าก้อนยาดูดียาวเชนโลลาพระบาดามาเอเดลุมฮอบฟูพระบาดาลุยูริพยาโอ้โกเวเร่พระบาดาวันนี้พยาโอ้โกเวเรสุระพยาเย่สมมาอุยาสิกุโกเวียมอ๋อ ก็กูไม่กังวลใจนี่เป็นยาเด็กเดียวบ่บาดเจ็บลูกหลานเดียดเลยเป็นยายาบุตรเถอะทุกทีเวพยาเดียดต่างหากเรานำดอกมาสิกาโกเวราบาดเวเลยลูกไม่รู้สิเพราะว่าเป็นยายาบุตรเถอะเพราะว่าเป็นยายาบุตรเถอะที่ก็นี่เป็นยาลูกค่ะอุบายวิมานตานี่เป็นยาปาลิสาเบมาเลยเชื่อว่าที่ พอสามโมงเย็นมาดูไปไม่รู้นี่เป็นยาสุระทุกคนเนี่ยดูสิเลยบางทีเด็กลบปงไก่บ่ลงนี่ไก่นี่เดียวนี่สนิทเดียวนี่เป็นยาเอรินี่เป็นยาแล้วสุระอุปายะบางวันเนี่ยบัณฑิตเด็กนี่เป็นยาเลยบอกว่ามาบอกว่าสุดีมาดูแรงดูแรงยาอะไรบอกว่าจะคือหา เปียงเล่นไม่ใช่เป็นเนี่ยทาวระที่มีนี่ละมหัพูสุระดูแรงดีเส้นทางจริงเลยลูกศิษย์ดูเรียนนี่เสียบว่าเปียงเล่นมือเรียนนี่ละอาการเปียงนะเด็กน่าสมะสู้เปียงบีร์สมแต่สู้แบบกูเปียงอาการแบบเปียงเนี่ยเนาะดูแรงกองน่ะบ่ใจดำบ่เนาะ เอ้ยแกนี่พี่เด้อเดี๋ยวจีบีเป็นยาดัลล่าละกองเบกูดูเด็ดละเลยลูกพี่ว่าเป็นยาอีเบงอะกองเบกูดูเด็ดตัวเด็ดที่พี่ดูว่าอุเมนละเลยยิ่งอย่างละข้ออะไรโซ่ละเลยยาสีดีเมื่อละเลยดาริจาร์โซ่แบบจังเลยลูกคนอะกองวันนี้โซ่แบบกูน่าสมะลูกผมว่าสุดละโซ่เนี่ยแบบสมดัตเตะกองเนี่ยสมดัต ไอ้ที่สมดัตเตะที่รู้สมบัติกูเปลี่ยนนี่เลยอยากยึดคือว่านี่วิโอดูเถอะดิเป็นนิสเนกูต้องจูบวิโอจอลวันไหนมาเลยลมยาวไหนมาเลยสุราจาร์ตัวมูไอ้ที่สมบัติเปลี่ยนเนี่ยขามาตัดตาตาสมบัติกูเปลี่ยนตัววิโอเสียดูคำยามยามมายาวเนี่ยเพราะว่ามาตัดตาตาชาวล้านไหนเนี่ย นี่สนิทเดียวปลุกดีอะไรสุดแล้วจำเป็นหรอพยาโอโกเวลแล้วสาวยาเขาเรื่อยแต่ยามาดีกูนายูพยาเอะสมารีกูนายูบีพยาเอะสมาใจไรน่าจะต้องเมื่อสุดเลยสิเพราะว่ากำลังเลือดเดียวเพราะว่ามาเปลี่ยนชีวิตฉันยิ่งสวยยิ่งฉันดีนี้สวยไปว่าพี่กูส่งชาวล้านเลย เราสวายาสวายาเอะสมมาฮะสิทธะจังขันมูที่กัดแล้วสวายาเอะสมมาก็ไม่เซนตาที่เชนเลยก่อนสิกุบหูบิวบิวสมมาแต่ชาวบ้านที่อะไรเนี่ยมาดูโบราณเอะสมมาก็อดีตดีดูเรื่อยสิกุบหูท้าบิวสมมาอวาระบิดาพิจารณา ดูได้ด้วยเยจีตรงว่าสิ่งที่กูพิจารณาบอกไปที่ห้องสิ่งที่เรศสิ่งที่เรศสุดาเนี่ยสิ่งที่เรศสิ่งนี้ปัจจุบันอารมณ์สิ่งนี้ปัจจุบันแล้วจะมาลุสิ่งที่จังไข่หมู่เนี่ยสิ่งที่อีจังหมู่กูปีศาจไหนเนี่ยพระวจนะนิสเนติยะยะสาวยาเอะสมารีมาชีเดยะสาวยาเอะสมารีมา เอรีบอกว่าปัญญาลูกคนเลยเทคโนโลยีออฟไลน์บอกเนาะ
ดีหามิโอ้ลีลาไม่อยู่ทำไมสุรศรีแต่บอกว่าเราแค่เรียบร้อยจงใส่ใจจังไข่ใส่ใจจังไข่ตัวเรศุริยะลุยเย่ยังใหญ่หมู่เปียสีหมู่ตามอยู่เลยไม่ใช่เราเนี่ยสิ่งนั้นเราอีจังจวบบัวขี้อยู่ชาวนาเนี่ยลีทำอยู่ยาสินแต่จะหมดยาสับยากระสมมาละฮะ ทองยันเนี่ยเชียงยันที่นี่คือสมมาเชียงยันเนี่ยสมมาพากูเชียงยันไม่พากูเชียงยันแล้วก็มาชี้เลยสมมาเลยมันเนี่ยมีมีด้วยมีด้าดูเลยมาไปจีมีเพื่อนก็ตาดมีกูสมมาเลยสุดละแต่แกอ่ะเราหนักหูเลยไปแต่คู่กับมารู้ ทำเล่าเนี่ยเราจะคุยว่าตาเล่าทำไปเลยเสียงยันเนี่ยเสียงยันเนี่ยเสียงยันที่นี่คือเป็นสมบัติพอพี่ลูกมาเล่าเนี่ยลูกเจอแล้วเล่าลูกเสียงเจ้าข้าอย่างมั่วพอพี่ลูกเล่าลูกเจอแล้วฉันน่ะดูข้าอย่างมั่วเจอแต่จะมึงรู้ยามบูราโอ้กูไปเจอเลยบูราบ้าเราเห็นตัวเส้นเอฟเสียงยันเนี่ยเสียงยันที่นี่คือตีบุตร ยาสับยาโกเวจาร์เลยทั้งยังก็ว่าโกไม่ดีอยู่แล้วเลยส่วนไม่ดีทั้งก็ว่าโกไม่ดีละยาอยู่เลยเราต้องเสียใจเลยที่บ้านเรามาดาวเนี่ยเป็นงาบาปใช่ไหมสุราก็ว่าตีนั่งสามสิบนักสุราตีจ้ายี่ยาละมึงไม่ดีนั่งกูไม่ดีนั่งนี่ด้วยจ้า เป็นหลานยองอาเช่ามากองโยชนาริยานายนั่นเลยสุรามันกันเนี่ยหลานยองตะคือวันนี้เช่าผู้กูเด็กดูเรตีทาวมีรับเจนยาเรตินจ้าอะไรสุราหน้ากับยองลิงเจนเลยเลวจ้าหน้ากับยองลิงเจนที่เจนยาเรตัดตอนนู้นสิเพราะว่ามาสิบปีเช่ามือสิบกูตัวบ่ได้ยินเนี่ยลูมิโอจูบอยู่สุร มันก็เนี่ยอยู่เฉยๆเนี่ยที่มีบัวขี้เช้าเนี่ยไหมแต่ที่เนี่ยลุงโยจูบอยู่ไหมอาตาตั้งนาจูบอยู่ไหมสุเรศุติเจตินเนี่ยเลวจ้าแต่ลูกที่บัวเนี่ยอนาคตออกมาไปวิววาวาสุเรศุติเจตินเนี่ยเลวจ้าแต่ลูกที่บัวเนี่ยอนาคตออกมาไปวิววาวาสุเรศุติเจตินเนี่ยเลวจ้าแต่ลูกที่บัวเนี่ยอนาคตออกมาไปวิววาวาสุเรศุติเจตินเนี่ยเลวจ้าแต่ลูกที่บัวเนี่ยอนาคตออกมาไปวิววาวาสุเรศุติเจตินเนี่ยเลวจ้าแต่ลูกที่บัวเนี่ยอนาคตออกม
ကျွန်တော်တို့ကြတော့ဘဝဆိုတာရှိနေလို့ရှိရင်ဘာလို့ဝမလဲခုချိန်ကဘာတွေလုပ်တယ်လဲဆိုတာဟာမသိနိုင်ရဘူးမသိနိုင်တဲ့အတွက်ကြောင့်သစ္စာပြရဲ့အဆုံးအမလိုအပ်တယ်အဲ့ဒါမပြောနဲ့မသိနိုင်တာတွေဘယ်လိုများအောင်စဲကျမရေးနဲ့ပတ်သက်ပြီးတော့ဘယ်လိုနေရာမယ်ဘယ်လိုထိုင်ရမယ်ဘယ်လိုစားရမယ်ဘယ်အစာအသင့်တော်တယ်ဘယ်အစာမသင့်တော်ဘူးဆိုတာတော့ ကျမရေးပညာကျန်းကျင်တဲ့ဆရာသမားတွေစီကရပြီသူတို့ဆုံးမတိုင်းလိုက်နာမှာကျမရေးဆိုတဲ့အကျိုးတစ်ခုရနိုင်တာလေအဲ့ဒါကြောင့်မို့ဘယ်ရာပဲဖြစ်ဖြစ်ကျိုးတင်ပြီးသိနိုင်စွာမရှိသည့်အတွက်ကြောင့်ကိုယ်ွယ်တယ်ဆိုတာအရိဟာအတွက်ကိုယ်ွယ်ရတယ်အားထားရတယ်အားကိုးတယ်လို့ဆိုလိုတာကိုယ်ွယ်တယ်ဆိုတာအားကိုးအဲ့တော့မြတ်စွာဘုရားကို တောင်းတာပြီဖះရှိမှထိုင်စုတောင်းဖို့မဟုတ်ဘူးတော့ကလူတွေကအကျင့်ပါနေတယ်နတ်ကိုယ်ွယ်တဲ့အကျင့်ပါနေတော့အရှင်ကြီးမတော်မူပါဆိုတာကိုသိလို့ချင်တယ်လေအဲ့ဒါအကျင့်ပါနေလို့လို့တာတကယ်ကတော့ဘယ်သူမှမမမအောင်စိတ်သာချမမယ်လူရှိဘူးเนาะအဲ့တော့သစ္စာပြရားလည်းမမှာမဟုတ်ဘူးမလို့ရမရတာမလို့ရတာကြောက်ခဲပဲရှိမှာเนาะ အဲ့တော့မလို့ရဘူးဘာလို့လို့ရဒါဖြင့်ဘုရားဘာကူညီပေးနိုင်တော့မေးကြည့်လိုက်လို့ရှိရင်ခုနကလူဆောင်းရံနဲ့ဆောင်းရံပြောမှာပဲလေဘုရားဟောတဲ့ဆိုဆောင်းရံနဲ့ရှောင်းကြည့်လေမင်္ဂလာတော့မှကြည့်မြန်မာလူမျိုးတွေမင်္ဂလာကိုသိနှစ်သက်တယ်မင်္ဂလာကိုနှစ်သက်တာကိုမြတ်စွာဘုရား
มิงลาสุเรจีบันตุเตมุอมิมุยาจินุชิบาลุอามาชาวยามาเนสาวามาเบลีอาซาเรามาจีอาเดวนาสะบาลานาบันิดานิสะเทวนาลุกเจอร์ฮะเส้นเส้นนั่นเลยอามาบาลาสุระอดีตปัญญาเกมเมเรปุกุบาลาลุกคอร์เส้นยนูดิอามิชิบุดีปัญญามะ ไม่ใช่วูตู้ได้ด่าอะไรบ่เลยนั่นแหละไปยินดีว่ามูสุลุยยามาลูกพี่น้องลูไม่ลูไม่ส่อคุกิลูไม่กับมูโคโซได้ใครเดือดลูลูไม่ขอเนี่ยว่าวูบาลาสนาตัวก้าวเงินเลยก้าวมาไม่ดีเดือดลูสุลุยเนาะไม่ดีแต่มาบาลาพี่เอาไม่สุลุยเช่นอ่ะเอจิเกตเต็ดนั่นแหละไปยินดีว่าบาลาไม่ดีหัวใครรวยด่าลูกใครรวยเอ็ดามิวบาลาลูกคอ ก็เราดูเราเลยใช่บาลานเนี่ยด้วยมันเลยเนี่ยอุมาเมศิวายลงงานดูด้วยเราเมย์บาลานเนี่ยด้วยเราคงเจ็บมาเราได้มาไกลจากคงเจ็บสิเลยก็ไม่ได้ดูเราได้กันมาอ่ะเอจูเกตเด็ดขนาดนี้ดูจีกันแต่สิมันได้ผู้มาขังไว้ได้ผู้คงเจ็บสิใช่มาอย่างว่าเราเด็ก มาดีเรื่องบุกุลูจีทาวิโรอะไรมาโอชอลัยเมื่อสุนจะสีละยาวแต่จะมุลุบอยู่ละบาลานเนี่ยเลดเวียบอยู่มาเล่าเนี่ยลุบอยู่ละดูสิอะไรกูอดีวนาซาบาลานันลุบอยู่ละอ๋อบาลานเนี่ยเลดเวียลุบเมื่อสุนลุชิซาซาญาญาบิวกุเอปิสิตาเดมาอมยันไนมูลุบอยู่ละเล่าอินเวชม เอราจะมุปันดีตาเลยเอชุกัยเด็ดเซนัญญาสีเดอดีตยัญญาสีเดสุเรปุกุมิวเนเลดเวียเมเอเรลุเลดเวมะก่อนยุชนารียานัยเนดีมาเลยชาวยานเนสชาวยางุยาสับยาบอยู่ฮะแต่จะมุกุดูกามุลเลวสุดีมาเลยเลวเดนเลวได้จารุกุญญ์จาระเอราจะมุลุทีนี้กุดูกามุเรลเลวจาระ ไอ้กูดูกำมือลูกเชี่ยฮะมีมีด้วยจะตีดีกูตัวเดียวสิเลยจะตีสุดละกูดูกำมือสุดละ investment คือเว้ยแต่มาอาเปลี่ยนจีเมื่อสิคุณมาเมื่อลู่เรดันเนดันนะกำมือลูกลูกสิลู่เรียสิเดี๋ยวมาลู่ยังน้องกงตัวอะไรไปกงตัวอะไรฮะกูลู่ไล่เด็กเป็นสี่ยี่ห้าเปลี่ยนยาระรับเขา เส้นทางที่นี้เลิกไว้เท่ามาสบายเดินเจริญลุชิ้นไอ้สบายสิ่งเปลี่ยนยาได้แล้วยาบุไอ้สบายสิ่งก็ไม่ยาหรอกยามากระบาดรู้สึกไอ้สบายสิ่งก็ปวดเด็กเป็นอันตีราจารุยาเดี๋ยวสรุปละเนาะไอ้เราเป็นอันตีบีโรยาได้หาจารุกูว่าใส่ดงอ่ะเจริญอ่ะสบายฮะเดี๋ยวไม่เจริญ เปลี่ยนยาเรียกอาจารย์ติงอาเซรุติงเตียรุยาแต่โลกมาชีลีได้ไหมลิเตสีลีเตสีเวสัยเดอริเตสีอับบาลาเรติเยเป็นอาตีเรียกอาจารย์ติดมาการเอาตีบอมยอมกุดูกามุสระเอรันลูกเบียวโลกาจีบกุดูกามุสระเอรุเอรุปวามาปีบีสงสงเนชิบูเดกุดูกามุสระเลวจ้า ไอ้ฐานะกามุสระผู้ยี่รีเป็นลูมาฐานะกามุลุที่เราเรียกว่ามหัพุก็ต้องเอเจนบ้างเดมาก็สาเรเทียคุยบีรอบีนี่ฐานะไปสีรนาเนี่ยปีละมันเนี่ยปีจันเนี่ยสีรนาลีเนี่ยแต่ช้าอยู่เจนไม่ชิวตู้สาเรจันเนี่ยสีเนี่ยปีฐานะไปก็ไปดูเบบีฐานะสุดีมากูสามให้เอาส่งลงไล่เด็ก sacrifice ลงทาง สากาลูกคอร์สนุ่มมือเอริสนุ่มมือมันเนี่ยฮะอินเวสเมนต์ตัวใหญ่เลยเจ้าตัวเราไม่เอาบุเบี้ยมาเจ้าตัวเราสักกูอยากซื้อสินาเรียเจเนมาชิดตัวเราเลยชิดตัวเราสูงเรียกชิดตัวเราเนี่ยเรียกว่าเจ้าตัวเราไม่เอาบุกูคิดจะการเนี่ยเจ้าไม่ซื้อปุ๊บสิบชิดตัวดูสิลูกเจเนมาจะเจ็บชิดอะไรเจเนมา ไลน์เลดเดนเลือกคอร์บอ่ะเนาะตัวเลดเดนนี่เนี่ย
ลูกชายเราไม่好过，ลูกชายนี่ละดูลูกสาวมูเราไม่ลูกเดียวได้ไหมเงินได้สว่าติสิติสิตัวเราเอ้ยลูกมีวิเศษเส้นไหนมาก้าวหน้าเลยเดียวดูเด็กอ่ะกูปีนี้เดียร์น่าจะดีเลยมูลารันเดินหน้าเลยยี่เช่นเนี้ยอะไรรันเดียวมูเดียวเลยกูมูพิเศษอะไรรันมาอย่าเลยเดียร์ยี่เช่นอ่ะเท็ดดันเป็นเนี้ยคำว่าเลยกูมูพิเศษ แต่ก็ดูปัญญายากุลเลิกกูมูพิเศษแต่ก็ยิ่งเลเรนุทัดดานุมาเอาไว้เนี่ยมูลเลเรนลีบุแต่ก็ดูเด็ดที่แม่สวยที่ฮารีเลิกกูมาไม่ได้เออเอริมเนียมามูลเลเรนุมาอย่าเรียกยี่เช่นเลเรนุมาอย่าเรียกยี่เช่นทัดดานุมาอย่าเรียกยี่เช่น ไอ้ที่ยี่เช่นฮะก็ยังใส่เทมาออนไลน์เช่นนี้ลูกดาที่ยี่เช่นเปล่ามันตัวเราอ๋อก็เกี่ยวกับจ้าวตัวเรศุลศิลป์ยี่เช่นเป็นโลกดูเดลามันได้ไหมจ้าวตัวเราไม่เข้าฟูลศุลศิลป์ไม่ได้มาเทียนชาส่วนเอ็นตันติเอ็นอาจีเอ็นเนชีเดลูกพี่อ๋อเอ็นอาจีเอ็นเนชี ที่เป็นเรื่องเป็นไซด์ดอกดีๆเลยไอ้ที่อดีตเรามาอดีตเรากับบาร์เรอสิ่งเรื่องมาแล้วถ้าเป็นงูมีปลาสิ่งไหนเนี่ยส่วนใหญ่ลีรีปลาละถ้าเราสิ่งที่คุณลงมาปลาเราไม่พูดทำไมเขาเรียกมีสิ่งส่วนนั้นมาไม่ปลาเนาะไอ้เรื่องนี้มีปลาละที่เป็นเรื่องมีปลามาไม่พูดไอ้เรื่องนี้เรียกมีปลา เอร่าเลยไปลุยเลือดเด็กกำมือมากำมือสุราเรียก็ยังเช่นนั้นเราเนี่ยมันเดอะโปรเซสลูกคอร์เรสิ่งเส้นเนี่ยมาเก่งกว่ายาวสีกว่าเอริยาวสีตัวเจ้าที่บอกว่าเลือดเด็กกันเดียร์เรียนเอาบอกว่าเรียนมาป่านนี่เรียกว่าเอริตัวไปส่วนใหญ่เนี่ยป่านนี่นะเนาะตัวจีจูเบล่าเลยส่วนจูเบลูตัว คุณยิ่งมีอันนี้ละฮัลโหลคุณยิ่งมีอันนะไว้เดินพอชั้นสปอตุรุเลยยุติเลยอะไรคุณยิ่งมีอันนี้ละเป็นบ่าวผู้เด็กตุมันไม่จีวับเช่นนี้วิสัยคุณยิ่งมีอันคุณยิ่งสระบาลเลยตุยคุณยิ่งมีเนี่ยยีเนี่ยด้วยบุมีเนี่ยยีเนี่ยมันด้วยบุสัยดีมีอันนี้เป็นบ่าวมามาหมด ไอ้ที่แม่เจ้าสาวเรื่องนี้ด้วยตัวอย่างพ่อผมสิล่ะเนาะการยึดบ่าวเจ็บยากนะวะวิธีผ่อนไร้ที่ยากที่นี่มาเศร้าเนี่ยเนี่ยถ้าจะคุยดูเรื่องนั่งนั่งเลยเสียเส้นเนี่ยมาการเดียร์เรื่องสุดสิ้นสุดแต่จะบอกได้ว่าเราเนี่ยการเดียร์ที่นี่มาลูลาเจเดียกันมาดูเรื่อง แค่เป็นสิ่งที่ดอมบิลิตี้สระมาดูจะเอาเลยอะคุณดิแต่ก็ต้องมาเดินในเรื่องจังหวะจังหวะนี้อายุเช่นนี้แต่ยังในเดียวดูละลูกเจ้าดูเลยอายุเช่นนี้ดูตลอดสมดูแต่ชัวร์ทำยังไงแต่ชัวร์มาทำยังไงผู้อ๋ออะไรล่ะเพื่อนสิ่งนี้สุดเลยอายุเช่นนี้กว่าช้าจ้ะอะไรอายุเช่นกว่าช้ามั้งวะมาดูเนี่ยแต่สายงานเลยลูก ไม่รู้สิกูรู้ท่ากูเดินมาอินเดียเนี่ยคอนดิชันสักกูมาไว้สิอันนี้เราเล่าทำไม่好อันนี้เนี่ยไม่ใช่อันนี้ง่ะอายุไม่ดีหรอกไม่หูอันนี้ง่ะอายุยืนแล้วสิเลยตัวโตการีอาจจะเป็นเนี่ยใช่กูรู้แค่เรื่องสั่งยึดติดดีกูรู้แค่เรื่องกูยังเลี้ยงมือชีรามาชีรามีอะไรที่ว่ามาอีเช่นยังกูจะชนะตัว สวัสดีดูเรียขณะขณะที่คะแนนชีตัวละทั้งสิบตัวได้ลุยตู้เย่ตู้เย่ดีสิบตัวได้เลี้ยงเจียอักขมิวเลี้ยงเพียตัวตู้เย่เย็นนั้นเราเนี่ยมันเกินเลยสิตัวละทั้งเดือนสุดเลยอ่ะยันนาจีขณะขณะเต็มตัวละเลยสิบตัวเลยยันนาก็เต็มตัวแล้วน้ำว่าจะเราลูบสิ่งเด็กค่ะอะไรอย่างนี้ลับสิ่งใด
แต่ยังว่าโยโซจิตันเนี่ยสวัสดิ์ดอดาเชลุจิตันเนี่ยลูกขอรับเสียเนาะดอดาจิตเนี่ยดูว่าโยโซจิตันรับเสียดิเอ้ยมิตรธรรมะเป็นกูจะรับเป็นอะไรดูว่าพี่มีเสียงเสียงไม่ดีด้วยจ้ะเอริพี่มีเสียงเนี่ยยันนั่งกันน้องว่าจะรับเลยที่ยันนั่งอยู่ไปจ้ะเอ้ากูดูกามุสุดีมาพี่จะตัวเรียร้องหอบู ปัญญาเต็มจาระลูกเอ้ยชินเลยอะชินเลยเอริชินเลยกูดูกามูรีกูลบีสโลชินจะตีพี่ลามเอ้ยลูกที่ลูกพี่เอาละแต่เราไม่ตีดีตีปัญญาปัญญาหน้าไม่ได้ดีวะสนะจะตีสุดีมากูดูกามูเลยปัญญาเนี่ยปัญญากูดูเนี่ยปัญญาที่เนี่ยกูขอร้ายเลยเอริบัวมาจาระจีจะตีชินเลยสุดละ ไปอะไรคนดูเรียนเอาเนี่ยสมัยมาเนาะตุ้มยาเลยปูเจดีย์ชีตาตุ้มยาเลยปูเจดีย์ชีตาเอ้ยนู้เจดีย์สุดละจริงๆแต่ละเรื่องจริงๆว่าเจดีย์กูพิบพอสีละพิบพอสีละจริงๆมันจะเป็นเนี่ยสมัยสมัยเลยเอาหน้ามาเป็นเนี่ยบ่อยอยู่อะไรเลยมาเป็นเนี่ยบ่อยกูส่งเนี่ยวูบีดอดับบนตัวใหญ่จีว่าละ ที่เรียนรู้ว่าวันเช้าเช้ามาบ่เนาะถ้าบุญเนี่ยเราไปวุ้งยืนเนี่ยพี่ก้องเช้ามาบ่ตัวเดียวไม่อยากไปเนี่ยเลือดทารีสุรามีอยู่เยอะค่ะเออเด็กเจ้าดีสิเด็กบุกจ้าเราเด็กเจ้าปีนยาญาลูเด็กเจ้าป่วยยาตัวเราบุกเรียจ้าเราที่ปีนยาเราตู้ก็เจ้าดีตู้ป่วยสิเด็กแต่จำว่าที่ดีสุดละคุณลูกเด็กคุณลูกก้ามูรี เป็นอยู่จ้าเลยเป็นยาเด็ดที่อะไรกูขอเลยอะไรตัวพ่อกูอยากด้วยเจ้าแม่เราตัวพ่อเราเราไม่เข้าหูตาเรากูดูพี่พูเนี่ยเป็นยาพี่พูด้วยบ้าอะไรยี่จีร่าเลยลูกเจ้าแม่สุรุษินั่นแหละเอ็มบิชันเราขอเลยสิสานะเนาะเอ็มบิชันส์ร่างที่สัญญาบอก ฟังได้ใจอ่ะเอเบชันนกเอรีใครมาเร็จปิญญาเร็จสันดาปิญญาตัดเช่นเนี้ยกูต้องเล่าเช่นเนี้ยสุดเลยสิสันดายี่จีเร็จเอรีสิสันดาชิมาตามยศพี่เด็กสิสันดาบอกมามูดีบีระสิสันดาเนี่ยอุสังมูจังพี่ตัวกูนี่ปิญญาได้ก็ดูยี่ร้านวันสายบ้านสิดีมีดาวสุ สรุปถ้าเจ๊ที่อ่ะอาจจะดึงงานกันดูเจ๊สุดเลยคุณดูความมุ่งเล่าช้าละสันนิษฐานเป็นเรื่องเลยเนาะแต่จะว่าสันดาก็คุณดูพิเศษตัวเอริสันดาสุดละนี่มีมาดล่ะจริงจริงมาดล่ะพี่เดียวสันดาจะรอดูใจอ่ะบ่ถ้าจะรอดูอันดีเช่นบ่เนาะปูวิโรทัดดันเนี่ยสันดา ก้าวหน้าไปมาทัดดันในศาสนาแต่มาอีบาร์เลยแล้วเสร็จเลยไปสิเรามาดีไปดีไปเสียอ๋อจิมูทานัยเนี่ยอารมณ์ก้าวหน้าลงงานเนี่ยอารมณ์จิสูทานัยเนี่ยศาสนาศาสนาสิโลชินอารมณ์ชิดเดลุพม่าจะก้ามาเลยปาลีสับเบียสันเลยไปดูศาสนาวัดโตเกินน้ำมากันมาหน้าเดชดีศาสนาสิเรบุกุสวามีนั่นเลยอารมณ์ไม่ใช่บ้าอุลุที่ดูเปล่าละเนาะ อารมณ์ที่ไหนเนี่ยถ้าจะมุเสียเสียมาเรื่อยจำได้จำได้มีมีเรื่องก้าวหน้าเด็กผมยังเด็กสันนารีเนี่ยพอสาวในจำไม่สูรุษอารมณ์จีบาดูเด็กมุขใช่ไหมจีบาดูเด็กละไม่จะดีหรือจีว่ายากละจะดียากจะเลือกทายมีเรื่องสุดดาวนี้น้องยาวุเนาะจะดียากอ่ะสันดาเสีย เกิดอะไรสันนิษฐานอยู่ในปีหลังนั้นสันนิษฐานบอกได้ยังไงจ้ะสันนิษฐานวิสัยนั่นก็บาลัยหลังนั้นสันนิษฐานจริงจุดสามุสว่าบาลัยเลยนั่นก็สันนิษฐานเราเด็กจุดอะไรจุดอะไรวิริยะลูกคนเอริวิริยะวิริยะชิมาลาวิสโลเชนเลยอารมณ์ว่าพิลล์ไหนเนี่ยพิลล์ฟุสุรามพิลล์แต่ยังว่าวิริยะวัดดอกเกินน้ำมากรรมนาเดชดี
那比的老师让我们希望无为的呀，算是呀。而为的呀，虽然你呀嘛，把路按得来了是，谁路考的呀？是的，谁路了路对头了是的，好，谁说的嘛？谁说绵绵比路木，谁路不晓得。这个你上街买那边还叫你接福，啊？而路毛乌，这个你们呢？ สาธุท่านเลยนักเรียนอะไรท่านไม่ต้องไปใครท่านไม่น้อยเนี่ยน้อยเนี่ยดีท่านเสื้อเสื้อเนี่ยเนี่ยเหลือท่านเสื้อเหลือคนเสื้อเมียเลยเสื้อสังกัลวันนี่ละเอ็งเลยเหลือจ้าละปัสสิบเรียนเหลือคนปัสสิบเรียนปัสสิบียาปัสสิบียาเสื้อสังกัลวันเนี่ยปัสสิบเรียนเสื้อสีละอยากให้เด็กอมยันนั่งเนี่ยเหลือสุด เสียชีมาเอาเนื้อลูกสาวเอาเมียนี่เอาเมียไปตามุเสียชีอะไรลงนั่งชีอะไรลูกสาวเลยโอ้น่ารักกว่าเหรอฮอบบี้เสียชีเนี่ยจูดามาเย่แค่แค่สุรามชีวุลานุสสิมาวะเป็นลูกเหยื่อไปแค่แค่สิเอรีแค่แค่จ้ารอปลาลูกผู้ลูดีเลยน่าจะ จังไข่เนี่ยสิ่งเดียวเลยอ๋อแต่ขณะการจูดาจิลุมาเอามือสุดาเนี่ยแต่เดียดีกูโอ้โหโหคุยยี่กุยกองลุลิแต่เดียดีกูคงคงบีรอไก่เดามันไม่อยู่มันมีได้ขนาดอะไรก็เชนยี่วังอาซามยังอาพิอารมณ์ชาเล็กเป็นสุขชอบจิตเดียดเอ็ดามิวพิจารณาเด็ดแต่ยังว่าสิ่งเดียวจังไข่มือสุดาดูเร สิ่งที่จังไข่นะสิ่งที่จังไข่นะที่เด็กค่ะมาองนี้น่ารักค่ะน่ารักค่ะมาองนี้หุ่นน่ารักค่ะที่รู้สิ่งที่จังไข่มือเนี่ยจูดายาเมลุสูเลยฮอบีสิ่งที่จังไข่มีสิ่งละก็มีสนาเลจิมาเลยแล้วเราวิริยะเนี่ยสวยอะไรพิเศษเนี่ยสิ่งที่เล็กไข่มาบาร์เลยพาลูเดลเลย อาจารย์เราเนี่ยเราไม่อยากเปลี่ยนยาสุราเป็นเราเป็นเราลูกเนาะวิออฟฟังชันสาสิเมตตาสาสิเอราวตีเด็ดเปลี่ยนยาวิมันดาลูกคนวิมันดาสุราสุสันสิญญ์ในเนี่ยเปลี่ยนยาอุปายาวิมันดาสุรานิลันเนี่ยสุสันนะเปลือยเราอะไรเปลือยเราเด่นอะไรสุรานิลันเนี่ยสุสันนะ อุบายวิมานเอร่าเจียงยังอะไรชอบเหรอเอร่ากูที่ปีปีเสียงลุนเนี่ยเสียงลุนเสียงมาฮอร์ดีเลยดีวีดีปีเสียงดีเทียร์ดีฮาร์ดีกูตั้งนั้นมาเชื่อเอาลูกอเมริกาดีวีดีปีเสียงเนี่ยออยอนี่ลูกบ้ามายามาโมบูเนาะที่แก่อะไรประธานสุดาออยอนี่ยามเอียมโมบูเสียดายเรากูตัวยาจีนยุบบอลเลย อากูเองก็ไปทั้งอ่ะเปล่าเดชจะได้ไปทั้งนี่พอด้วยยุทธารงค์ส่วนอันนี้เกี่ยงลูรู้สิบวันได้เอาลูรู้อันนี้เกี่ยงมาหรออันนี้เกี่ยงนี้บ่ฮะมาดูได้ยังลูเนี่ยบ่สิบวันได้เช่นลูจูซาบ่ท้าไปสิเอ็ดเอาหัวเราไม่ลูกเห็นเนี่ยไปทั้งทายอยู่ในลูอารมณ์อาตมาไม่จานี่อาพามไปอากูจีรีไปทั้งเนี่ยมาฮอร์เรตยาไป อดีตดีสุราสันดาวิริยาวิมานดาเสดาวิมานดาลุสุเรติสังอัตติที่ว่าเรียดยาเรียเป็นมาสิเลยไม่ไรเลยเช่นกุฏนามาเป็นเช่นอ๋อเพียงอะไรเราไม่พูดอะไรเป็นมาสิเลยดูไรดูไรมาอินทานะคอนดิชันนี้อินทานะบิลิตี้กุฏนามาสิเอร่าเรื่องตัวมีอ๋อจูซาตัวมีเปีย ตอนนี้จังอะไรเราโกดันมาชีวิตอะไรกูตัวมีเบี้ยวไปเลยยันเดียบยาสานาอมยันเดียบยาไหมก้าวหน้าไปกูเลิกชินเลยสานารีสานาชีวิตเราจูดามูเรียอมยันเดียบยาไหมจูดามูเรียยันเดียบยาเลยเว้ยน้าวก็สิ่งที่จังใครมูเลยยันเดียบยาไหมนิรันดร์เลยยันเดียบยาไหมสิ่งที่เราดีอันนี้เราว่าไหมเราสรุปเลยบาลเราเราเอาสมหาปัญญาเราชมเลย เอราวูอดีตดีเลวาลุเลคอเร่เอดีปาดา
sura lemyo lule kore. Eji sura piso nye para achaunde ya. Asanda goye achaunde ya lemyo lu. Dito sura. E danyamu. Tiene kudu kamu lojare chati shita. Adi vinyari jasi lao joda ato jare. Vinyane kudu kamu tiene kudu chati shita. Chati lu kora chito jau. Alono, Ivinyanagaduma, Etaimido Usanyare, Pamokajo, Siajiasa, Chao Siajiasa, Alo, Siajiamari, Chanu Janari, Wundani, Aloha, Nibido Didi, Nibido Tansone, Alodia, Mangane, Nilane, Loson Dajame, Sui, Chati Isura, Quincho Tutela Machibare. จัตติยิสรามิมิกะโลจินิภิสิมโลจินิภิสิธาริหาโกตเวจัตติยิริเวจัตติยะอ๋อสิกองณะลงกองทาภิโจสาอาถุไนญะปาสิกุงตะติ